제가 오늘 받은 이 꽃다발 5월 9일에도 다시 한번 씌워주시겠습니까? 우리 대전 시민들이 씌워주시겠습니까? 예, 감사합니다. 여기 대전중청은 참여자들의 꿈, 국가균형발전의 염원이 담긴 곳입니다. 정권교체로 국가균형의 그 꿈, 저 문재인이 반드시 이루겠습니다. 우리 당 선대위 발표식을 여기 대전에서 하는 것은 바로 대전과 충청에 드리는 국가균형발전의 약속입니다. 충청에 오면 저는 가슴이 뭉클하고 또 뿌듯합니다. 행정수도를 구성할 때 지금의 세종시 원수산에 올라가서 행정수도가 들었을 터, 또 청와대가 들었을 자리까지 살펴보던 그 기억 잊을 수가 없습니다. 그때 허급판이었던 영기공주 땅에 전부 청사가 들었었습니다. 25만 명이 거주하는 신도시로 완전히 달라졌습니다. 대전은 대한민국 과학기술의 중심이 되었습니다. 고단위 인구유입률 1위 충남, 전국 경제성장률 1위 충북, 민주정부 1기 2가 시작한 우리의 보람입니다. 확실한 정권교체로 누가 충청발전 이룰 수 있습니까? 존경하는 대전시민 또 충청도민 여러분, 저에겐 오래된 고정관념을 깨고 싶은 그런 꿈이 있습니다. 조선 건국 이래 600년 서울은 항상 우리의 수도였습니다. 우리의 수도 서울은 통일 후에도 계속될 것입니다. 그런데 저는 묻고 싶습니다. 왜 수도가 꼭 하나여야 됩니까? 경제 수도 서울이 있고, 해양 수도 부산이 있고, 문화 수도 광주가 있고, 과학 수도 대전이 있고, 행정 수도 세종이 있으면 우리 대한민국 더 행복해지지 않겠습니까? 문재인이 선언합니다. 지방분권 국가균형발전 다시 힘차게 시작하겠습니다. 이곳 충청에서 대한민국 균형발전 깊이 있고 완성하겠습니다. 존경하는 대전시민 충청도민 여러분, 지방분권 국가균형발전의 중심 대전에서 제3기 민주정부의 꿈을 말씀드립니다. 국민이 일상에서 최선을 다하고 일한 만큼 배우고 함께 행복을 누리는 나라, 나름으로 차별받지 않고 권력은 국민만을 위하는 나라, 그래서 이대 나라다, 내 나라는 대한민국이다, 누구에게나 자랑할 수 있는 나라를 저 문재인이 약속드립니다. 정의로운 대통령이 되겠습니다. 이번 것은 촛불과 함께하는 정권교체냐, 무패지대권 세력의 정권 연장이냐, 그 대결입니다. 그렇죠? 우리 국민들의 선택은 분명합니다. 누가 촛불과 함께했습니까? 문재인! 1600만 촛불이 염원하는 대한민국의 대개혁, 누가 적임자입니까?
국민 정의를 바로 세울 수 있는 사람 누구입니까? 문재인! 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 부정부패 정경유착 뿌리 뽑겠습니다. 힘없고 백 없는 사람도 원칙 지키고 상식 지키면 잘 사는 세상 만들겠습니다. 부산이요? 덕수저 금수저 따로 없는 공정한 세상 만들 사람 누굽니까? 인생 대통령이 되겠습니다. 아니 이거 일자리 늘리고 경제를 살리는 대통령 되겠습니다. 전과 중산층이 함께 잘 사는 국민 성장 시대를 시작하겠습니다. 대통령 집무실에 일자리 상황판 탁 붙여놓고 대통령이 직접 매일매일 일자리 점검하겠습니다. 당선되면 일자리 추경 예산부터 편성하겠습니다. 일자리 대통령 누굽니까? 문재인! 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 경제 살려낸 경제 대통령, 일자리 해결한 일자리 대통령, 이것으로 평가받겠습니다. 여러분, 국민 통합 대통령이 되겠습니다. 이번 대선 이념 대결이 아닙니다. 지역 대결도 아닙니다. 세대 간의 대결도 아닙니다. 상식과 정의로 국민이 통합되는 선거입니다. 5.19 저녁 어느 지역은 잔칫날이 되고 어느 지역은 소상집이 되는 그런 일 이제 그만 끝내야 하지 않겠습니까? 전국에서 골고루 지지받는 최초의 대통령 되겠습니다. 국민 통합 대통령, 국민 모두의 대통령 되겠습니다. 문재인! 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 대전 시민께 약속드립니다. 대전이 힘차게 뛰어야 충청 경제가 살아납니다. 대전을 동북아의 실리콘밸리 4차 산업혁명 흡혈시로 육성하겠습니다. 대전의 원자력 시설 이제 걱정하지 않으셔도 됩니다. 우리 시민들이 걱정하는 핵 폐기물 투명하게 공개하고 국가가 책임지겠습니다. 대전 외곽 순환도로망을 구축하겠습니다. 경부 호남고속도로 교통 체증도 시원하게 확 풀어드리겠습니다. 대전에 공공어린이 거점 재활병원 반드시 설립하겠습니다. 충청의 중심 대전이 충청의 중심으로 끝나지 않고 대한민국의 중심이 될 것입니다. 저 문재인이 반드시 대통령이 돼서 충청의 꿈을 현실로 만들겠습니다. 문재인! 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 대전시민 여러분, 충청도민 여러분, 함께 해주십시오. 대한민국에게 힘을 보태주십시오. 문재인! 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 존경하는 대전시민, 충청도민 여러분, 지금 대한민국 위기입니다. 위기를 헤쳐나갈 준비된 대통령이 필요합니다. 대통령이 탄핵되고 급하게 새 대통령을 뽑는 이상 상황입니다. 인수위도 없습니다. 곧바로 경제 위기, 안보 위기, 외교 위기 해결해야 합니다. 대전시민 여러분, 누가 준비됐습니까? 문재인! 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 누가 든든한 후보입니까? 문재인! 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 국민 여러분께 보고드립니다. 저 문재인 대통령 준비 끝냈습니다. 문재인!
국정운영 설계도도 완성됐습니다. 국민 여러분께 질문드립니다. 당장 내일부터 대통령 하시는 사람 누구입니까? 문재인! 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 준비된 대통령, 준비된 국가안보 누굽니까? 문재인! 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 이번 대선은 준비된 국정운영 세력과 불안한 세력 간의 대결입니다. 국회의원이 마음대로 안 되는 민의정당, 급조된 정당이 지금 이 당국 속에서, 이 위기 상황 속에서 국정 담당할 수 있겠습니까? 원내 제1당 두 분의 국정 경험이 있는 유일야당 어디입니까? 그렇습니다. 저 정지된 문재인이 준비된 더불어민주당과 함께 안정적인 국정운영 책임지겠습니다. 여러분 함께 해주시겠습니까? 대전시민 여러분, 충청도민 여러분, 역대 선거마다 언제나 충청의 선택이 대통령을 결정했습니다. 충청의 마음이 모일 때 국민 화합이 이루어졌습니다. 저는 전국이 골고루 잘 사는 대한민국을 꿈꿉니다. 중앙독점, 불균형 성장 이제 끝내겠습니다. 지방분권 균형 발전의 새로운 대한민국을 만들겠습니다. 우리 대전이, 충청이 저 문재인의 꿈을 받아주시겠습니까? 문재인! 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 나라다운 나라 만들자. 라는 꿈은 저 혼자만의 꿈이 아닙니다. 안희정 충남지사와 함께 꾸는 꿈입니다. 권선택 대전시장과 함께 꾸는 꿈입니다. 대전 충청의 미래를 여는 꿈입니다. 우리 대전 충청에서 힘을 모아 주시면 우리가 반드시 이뤄낼 수 있는 꿈입니다. 이 가슴벅찬 역사의 승리에 우리 대전 시민들께서 또 충청도민들께서 함께 해주시겠습니까? 공정하고 정의로운 나라, 상식과 원칙이 바로 서는 나라, 완전히 새로운 대한민국, 저 문재인과 함께 만들어 주시겠습니까? 누가 든든한 후보입니까? 문재인! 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 국민 여러분께 보고드립니다. 저 문재인 대통령 준비 끝냈습니다. 국정운영 설계도도 완성됐습니다. 국민 여러분께 질문드립니다. 당장 내일부터 대통령 하시는 사람 누구입니까? 문재인! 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 준비된 대통령, 준비된 국가안보 누굽니까? 문재인! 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 이번 대선은 준비된 국정운영 세력과 불안한 세력 간의 대결입니다. 국회의원이 마음대로 안 되는 민의정당, 급조된 정당이 지금 이 당국 속에서, 이 위기 상황 속에서 국정 담당할 수 있겠습니까? 원내 제1당 두 분의 국정 경험이 있는 유일야당 어디입니까? 그렇습니다. 저 정지된 문재인이 준비된 더불어민주당과 함께 안정적인 국정운영 책임지겠습니다. 여러분 함께 해주시겠습니까? 대전시민 여러분, 충청도민 여러분, 역대 선거마다 언제나 충청의 선택이 대통령을 결정했습니다. 충청의 마음이 모일 때 국민 화합이 이루어졌습니다. 저는
전국이 골고루 잘 사는 대한민국을 꿈꿉니다. 중앙독점, 불균형 성장 이제 끝내겠습니다. 지방분권 균형 발전의 새로운 대한민국을 만들겠습니다. 우리 대전이, 충청이 저 문재인의 꿈을 받아주시겠습니까? 문재인! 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 나라다운 나라 만들자. 라는 꿈은 저 혼자만의 꿈이 아닙니다. 안희정 충남지사와 함께 꾸는 꿈입니다. 권선택 대전시장과 함께 꾸는 꿈입니다. 대전 충청의 미래를 여는 꿈입니다. 우리 대전 충청에서 힘을 모아 주시면 우리가 반드시 이뤄낼 수 있는 꿈입니다. 이 가슴 벅찬 역사의 승리에 우리 대전 시민들께서 또 충청도민들께서 함께 해 주시겠습니까? 공정하고 정의로운 나라, 상식과 원칙이 바로 서는 나라, 완전히 새로운 대한민국, 저 문재인과 함께 만들어 주시겠습니까? 함께 하시겠습니까? 감사합니다. 반드시 승리하겠습니다.